안녕하세요. 오늘은 요즘 한참 나오고 있는 귤을 가지고 차를 한번 만들어 볼 텐데요. 귤 피를 가지고 할 거예요. 정확하게 말하면 귤의 껍질을 가지고 차를 만들어 볼 텐데요. 귤 속보다도 귤 껍질에 훨씬 더 영양이 많다는 거 많이들 알고 계시죠? 그리고 이 겨울에 감기나 그리고 다이어트나 이런 데에 좋은 차이기도 하고요. 또 겨울철에는 소화가 잘 안 되잖아요. 그럴 때 이 따뜻한 성질을 가지고 있는 이 귤피를 가지고 차로 드시면 소화에도 도움이 됩니다. 그러면 지금부터 한번 만들어 보도록 하겠습니다. 먼저 귤을 썰어 볼 텐데요. 귤은 껍질을 사용하기 때문에 이렇게 보시고 이렇게 4등분해서 속과 껍질을 분리해 주시면 편하거든요. 이렇게 요즘 귤은 이렇게 껍질이 굉장히 얇고요. 또 유기농으로 재배한 귤들이 굉장히 많아요. 그러다 보니까 차를 하실 때에는 이왕이면 유기농으로 재배한 귤을 사서 이렇게 차로 만들어 보시면 좋겠죠. 그리고 시중에 나와 있는 귤 껍질을 샀을 경우에는 이렇게 그 베이킹 파우더에 또 한 10분 정도, 15분 이 정도 담궜다가 사용하시면 좋거든요. 그리고 부드러운 솔로 살짝 씻어 주시면 좋아요. 오늘 같은 경우에도 이렇게 귤이 유기농으로 키운 거이다 보니까 지저분하게 껌껌하게 많아요. 그래서 제가 부드러운 솔로 깨끗하게 몇 번 여러 번 헹궜어요. 그런데 가정에서도 약간 미지근한 물에 헹궈 주시면 아무래도 더 깨끗하게 헹궈지겠죠, 그죠? 제가 지금 이렇게 잘라서 분리하는 동안에도 입안이 막 침이 고이거든요. 이렇게 껍질만 사용했을 경우에는 속은 주스로 담그셔도 되고요. 잼으로도 만들어서 드셔도 너무 좋습니다. 한꺼번에 너무 많다 싶으면 그렇게 해서 활용하시면 되겠죠. 제가 귤 껍질 차를 하기 위해서 이렇게 귤을 샀는데 이렇게 보시면 크기가 크고 작고 다양하게 있어요. 그래서 어차피 껍질을 사실 때에는 굳이 자잘한 귤보다는 이렇게 섞여 있는 귤로 사용을 하셔도 괜찮아요. 껍질이 많이 말라 있어서 오늘 덮기에도 시간도 많이 걸리지 않을 것 같아요. 입안 가득 침이 고여서 하나 먹어야 될 것 같아요. 새콤달콤하고 너무 맛있고요. 그러면 정리하고 채를 한번 썰어 보도록 할게요. 이렇게 가지런히 넣고요. 옆으로 이렇게 썰어 주시면 돼요. 채 굵기는 한 0.2에서 0.4cm 그 정도로 썰어 주시는 게 적당해요. 너무 굵게 썰어도 겪는 중에 부서지고요. 그리고 또 너무 가늘게 썰어도 나중에 다 부스러져 버리거든요. 그래서 우리가 차로 우려서 마시기에는
그 정도 사이즈가 좋은 것 같아요. 적당하게. 차도 다 찬물도 잘 우러나고 또 섞었을 때 모양도 예쁘고 쉽게 마르기도 하고 끝에가 조금씩 덜 잘린 게 있거든요. 그래서 이럴 경우에는 가위로 이렇게 손질해 주셔도 되고 그렇지 않으면 다시 도마에 잘라 주셔도 됩니다. 자, 이렇게 김이 나기 시작하면 한번 뒤집어 줄게요. 한 팬에 한 4kg에서 5kg 정도 썰어서 하시면 한 팬이 적당하게 되는 것 같아요. 너무 조금만 올려도 겉면만 그냥 말라버리거든요. 습기가 너무 수분이 너무 없어서. 그렇기 때문에 이렇게 적당히 수분을 같이 할 수 있도록 조금 넉넉하게 올려서 덮어주시는 게 좋아요. 이렇게 보시면 벌써 색이 변하고 있죠. 처음에 온도가 좀 높기 때문에 높이 올려서 해줘야 되기 때문에 이렇게 탈 수가 있어요. 그래서 처음에 좀 자주 저어주시는 게 좋습니다. 처음에 따뜻한 김이 올라오기 시작하면 그때 저어주시면 돼요. 그러면 밑에 부분에 있는 거는 적당히 익어서 수분을 머금고 있고요. 그리고 위에 이제 있던 부분은 아래로 내려가서 다시 익혀주는 그런 과정을 거치는 거거든요. 이렇게 보시면 나무 젓가락을 가지고 하셔도 괜찮아요. 그렇지 않으면 면장갑을 끼시고 하시는 게 좋고요. 지금 보기보다는 굉장히 열이 뜨거워요. 항상 제가 말씀드리는 게 처음에 팬에 올렸을 때 익혀주는 과정이 굉장히 중요하다고 말씀을 드렸어요. 왜 그러냐면 처음에 익혀주는 과정이 잘 되어야지 찬물이 잘 우러나거든요. 익어야지 찬물이 잘 우러나겠죠, 성분이. 그렇기 때문에 처음에 이렇게 불을 켜놓고 하실 때에 색깔이 확실하게 변해서 익었다는 느낌이 들고 이렇게 만져보시면 약간 부드러워졌어요. 네, 부드러워지면서 익은 느낌이 들거든요. 특히 이 진귤이나 귤 껍질 같은 경우에는 차로 만들어 두시면 올해 다 못 드시면 내년에 드셔도 되고 해가 먹을수록 더 좋은 성분을 가지고 있기 때문에 나오는 철에 해 놓으시면 너무 좋죠. 1년 내내 물론 나오고 있어요. 그렇지만 이 계절에 나오는 것만큼 좋지는 않거든요. 그래서 이 가을에 이렇게 초겨울 들었을 때 만들어 두시면 좋죠. 느껴지시는지 모르겠는데 지금 색이 많이 진해졌어요. 오렌지색으로 살짝 바뀌었어요. 그래서 이렇게 한 번씩 부드럽게 만져주시면 좋아요. 지금은 이제 팬이 식어 가고 있거든요. 그래서 그렇게 많이 뜨겁지는 않아요, 처음보다. 그리고 다시 불이 들어와서 지금 켜서 다시 불이 들어왔거든요. 살짝 이렇게 동그랗 시컬이라 그러죠. 살짝 이렇게 시컬처럼 이렇게 오므라들기 시작해요. 그러면 그때 불을 켜놨다가 꺼주시면 돼요. 지금 팬에 처음 올려서 하는 중이거든요. 처음 팬에 올렸을 때 완벽하게 익혀주는 과정이 거치지 않으면 안 돼요. 그래서 아무래도 이제 안 된다기보다는 차 맛이 조금 덜 우러나기도 하거든요. 그래서 이렇게 처음에 시컬이 나왔다는 느낌이 들 정도로 익으면 그때 불을 꺼주시고 팬이 식을 때까지 저어주시면 되겠죠. 어떤 분들은 이 귤 껍질이 차로 덮었을 때 어떤 보약보다 가을에 먹는 보약보다 좋다 이렇게 말씀을 하시더라고요. 왜 그러냐고 물어봤더니 이
비타민 C가 굉장히 많이 들어있기 때문에 우리가 항산화 작용을 하잖아요. 비타민 C가. 그래서 면역력도 키워주고, 특히 요즘 같은 환경에서는 면역력을 키워주는 비타민 C가 굉장히 많이 필요한데, 그럴 때 이 귤피차가 굉장히 좋다, 이렇게 알고 계시면 될 것 같아요. 내려줄게요. 내려서 식혀줄 때는 확실하게 식혀줘야 된다고 그랬죠. 그래야지 다음번에 덮을 때 수분이 적당히 나와서 색도 예쁘고, 덮을 때 수분도 더 빨리 마르는 그런 역할을 해주거든요. 그래서 이렇게 펼쳐서 식혀주시면 될 것 같아요. 이렇게 하나씩 펼쳐질 수 있도록 이렇게 살짝 털어주는 그런 역할을 해주시면 좋아요. 오늘 만드는 귤피는요, 따뜻한 성질로 매운맛을 가지고 있습니다. 동의보감에는 가슴에 기가 뭉친 것을 치료하고 음식 맛이 나게 하고요, 소화를 잘 시킨다, 그리고 이지를 멈추게 하며 담을 식삭히고, 그리고 기운이 위로 치미는 것과 기침하는 것을 낫게 하고요, 구역을 먹게 하며 대소변을 잘 통하게 한다고 이렇게 기록을 하고 있습니다. 진피는 만성 소화불량이나 식욕부진, 그리고 속이 더부룩하거나 이럴 때에 또 비위장 기능을 강화시켜주는 그런 역할을 하거든요. 또 가슴에 기가 뭉쳐 있어서 가슴이 답답할 때 풀어주는 그런 효능이 있습니다. 그리고 또 이 진피에 들어있는 테라빈이라는 성분은 성병을 예방하는 효과가 있고요. 그래서 콜레스테롤을 낮추기도 하고 혈액순환을 좋게 해서 성병 예방에 도움이 된다, 이렇게 알려져 있습니다. 그리고 귤에는 알맹이보다 껍질에 더 비타민 C가 4배 정도 더 많다고 합니다. 그래서 비타민 C 영양제 드시는 것도 좋지만 이 귤피차를 만들어 드시면 효과를 많이 보실 수 있을 것 같고요. 면역력에 굉장히 도움이 됩니다. 그리고 요즘 같은 계절에 감기 예방과 기침 가래를 제거하고 기관지 질환을 치료하는 데 효능이 있기 때문에 만들어 드시면 굉장히 좋겠죠. 그리고 또 귤의 과육보다도 껍질에 50배 이상 들어있는 헤스페르딘이라는 성분은 모세혈관의 나쁜 콜레스테롤을 낮춰주고요, 고혈압이나 심근경색, 심혈관 질환, 그리고 항암 효과도 있다, 이렇게 연구 결과가 나와 있습니다. 또 특히 비타민 C 같은 경우에는 활성산소를 제거하고 또 세포가 산성화되는 것을 막아주고요, 또 노화 예방에 효과가 굉장히 좋습니다. 그러다 보니까 이 귤피는 차로도 드시지만 그냥 드시는 것도 좋지만 여기에 생강이나 같이 또 첨가해서 같이 차로 우려서 드시면 더 좋거든요. 그리고 또 이 헤스페르딘이라는 성분 덕분에 중성 지방이 지방산으로 분해되는 것을 막아서 체중 조절에도 도움이 된다고 합니다. 그러다 보니까 다이어트나 이런 데도 도움이 되겠죠. 그죠? 이렇게 좋은 제철 과일의 껍질을 가지고 차를 만들어 두시면 너무 좋겠어요. 집에서 이렇게 전기팬이 없으시더라도 불을 중불 정도에다가 처음에 강불로 해서 조금 달군 다음에 팬을, 그리고 나서 거기에다가 약불로 줄인 다음에 넣어서 이렇게 나무 집게나 우리 튀김할 때 쓰는 긴 젓가락 있잖아요, 대나무 젓가락, 그런 걸로 저어서 이렇게 쉽게 말하면 볶아주시면 되겠죠. 네.
근데 나는 시간이 없어서 그것도 힘들어 그러실 때에는 말리셔서 끓여서 드시면 됩니다. 그리고 집안에 겨울이다 보니까 어때요? 문을 꽉꽉 닫아놓고 생선을 구워서 드시기에 참 부담스러우시잖아요. 그럴 때 생선을 구워 드시고 이 귤 껍질을 좀 태우시면 향이 확 날아가거든요. 그럴 때 창문을 한번 열어서 환기만 시켜주시면 생선 비린내가 사라져서 겨울에 이렇게 생선을 구워 드실 때 유용하게 또 이 껍질을 활용할 수가 있겠죠. 귤이나 또 오렌지나 이런 과일들은 정류 성분이 굉장히 많아요. 그래서 이렇게 차를 붓는 중에 뜨거운 열에 의해서 향이 위로 확 올라오거든요. 그러다 보니까 아로마 테라피 효과도 있습니다. 그래서 겪으시면서 굉장히 기분이 좋아지고요. 또 마음이 이렇게 좀 울적했다 그럴 때에도 상큼해지는 그런 효과를 볼 수가 있어요. 자, 이렇게 세 번째 정도 팬에 올렸는데요. 어떠세요? 이렇게 모양이 이렇게 동글동글하게 잡히고 있어요. 그죠? 이렇게 만져보면 벌써 많이 까실해졌어요. 팬이 조금 식으면 이렇게 가만히 두시고 좀 열을 받을 수 있도록 그렇게 해주시면 좋아요. 귤이 이제 황금색으로 바뀌었어요. 완전히 황금색으로 바뀌면서 이제 이렇게 건드리면 톡 부러질 만큼 많이 말랐어요. 그래서 이렇게 우리가 먹는 과일은 굉장히 많잖아요. 그 중에 이렇게 오래전부터 약용으로 사용했다는 기록이 남아있는 건 이 귤빛밖에 없다고 이렇게 알려져 있습니다. 그만큼 효능이 좋았기 때문에 오래전부터 사용했겠죠. 그죠? 그리고 이 귤피는 불면증이나 우울증에도 굉장히 좋은 도움이 된다고 하니까 겨울에 또 이렇게 해가 많이 비치지 않아서 우울할 때 그럴 때 드시면 좋은 차이기도 합니다. 이제 바삭하게 다 말라서 고온덮음을 해보도록 할게요. 이렇게 만지면 톡 부러지거든요. 이렇게 될 때까지 덮어 주셔야 돼요. 지금은 건드리기만 해도 부서지거든요. 이럴 때 고온덮음 해 주셔야지 보관했을 때 변함이 없거든요. 자, 올려서 고온덮음 해 볼게요. 먼저 팬 전체에 이렇게 펼쳐 주시고요. 자, 이렇게 뜨거워져서 향이 확 올라와요. 이럴 때 빨리빨리 저어 주셔야 돼요. 남아있던 수분도 없애주고요. 이렇게 하시면 향을 가둬주는 그런 역할을 하거든요. 그래서 이렇게
1분간 이렇게 덮어주시고요. 이렇게 완성입니다. 맛있는 굴피차가 완성이 되었는데요. 그러면 한번 우려보도록 하겠습니다. 오늘 덮은 진피를 한번 우려보도록 하겠습니다. 이것은 3년 전에 제가 덮은 차예요. 그러니까 2019년도에 덮은 차인데요. 조금 검은빛이 나죠. 그죠? 그리고 조금 향이 이렇게 맡아보면 좀 진한 한약재 같은 그런 느낌이 나요. 그리고 오늘 덮은 차는 이렇게 색도 더 노랗게 있고요. 그리고 조금 아직은 귤향이 좀 많이 남아있는 그런 차예요. 그래서 이렇게 3년 정도 된 것은 묵힐수록 좋다 그랬잖아요. 이런 차는 정말 유승철의 약 대용으로 사용을 하셔도 괜찮습니다. 자, 그러면 한번 우려볼게요. 겨울에는 이렇게 좀 잔을 데워서 따끈하게 드시는 게 좋거든요. 먼저 오늘 덮은 차를 한번 우려보도록 하겠습니다. 그러면 오늘은 두 가지를 한 번 더 다 우려볼게요. 자, 이렇게 보시면 어때요? 뿌림색이 지금 많이 다르죠, 그죠?
지금 우리는 중에 올라오는 향도 많이 다르거든요. 그러면 제가 오늘 차부터 한번 마셔볼게요. 아직은 숙성되지 않았지만 그래도 단맛이 나고요. 향이, 귤피 향이 아직 좀 많이 남아있는 그런 차예요. 그러면 3년이 지난 차 한번 마셔볼게요. 썬맛이 조금 있고요. 좀 깊은 맛이 나는 것 같아요. 한약재와 이렇게 좀 섞은 듯한 그런 맛이 나거든요. 자, 여기에 우리가 생강청이라든지 대추차라든지 대추고라든지 이런 거를 같이 섞어서 드시면 더 맛있게 또 효능도 또 더 많이 볼 수 있는 그런 진피차예요. 어떠셨어요? 오늘 진피차를 만들어 봤는데요. 귤 껍질, 우리가 정확하게 말하면 귤피차예요. 그래서 귤 껍질을 귤을 드시고 깨끗하게 씻어서 귤을 드시고요. 이렇게 차로 만들어서 겨울에 건강하게 또 날 수 있도록 그런 차를 만들어 보시면 좋을 것 같아요. 감사합니다. 좋아요, 구독 부탁합니다.